창가로 스며드는 오후의 햇살이 유난히도 길게 드리워진 날이었습니다. 이제는 제법 자리를 잡은 인테리어 가구 업체의 대표라는 직함이 익숙해질 법도 한데 가끔은 이 화려한 사무실 책상 앞에 앉아 있는 제 모습이 낯설게만 느껴지곤 합니다. 그날은 중요한 거래처와의 미팅이 있어 평소에는 발길이 잘 닿지 않던 교회의 어느 한적한 동네를 찾았습니다. 차창 밖으로 흐르는 낡은 상가들과 바스러진 보도블록 사이로 자라난 이름 모를 잡초들을 보며 저는 잊고 지냈던 시간의 습기를 다시금 느꼈습니다. 성공이라는 이름의 견고한 성벽을 쌓아 올리며 다시는 돌아보지 않겠다고 다짐했던 그 어둡고 눅눅했던 과거의 파편들이 낯선 동네의 공기를 타고 제 폐부 깊숙이 스며드는 것 같았지요. 미팅 장소로 가기 전 잠시 차를 세우고 바라본 하늘은 어찌나 푸르던지 오히려 그 선명함이 제 마음 한구석에 숨겨두었던 10년 전의 흉터를 시리게 건드렸습니다. 안정이라는 것은 참으로 부서지기 쉬운 유리 공예 같아서 한순간의 익숙한 향취나 풍경만으로도 금세 금이 가곤 합니다. 저는 그 동네의 낡은 풍경 속에서 제가 버리고 온 줄 알았던 나를 다시 마주하고 있었습니다. 가슴 한쪽이 저릿해오는 통증과 함께 기억의 수레바퀴는 천천히 그러나 거부할 수 없는 힘으로 10년 전에 그 참혹했던 계절로 저를 이끌고 가기 시작했습니다. 그곳은 시간이 멈춘 듯 고요하면서도 어딘가 비릿한 가난의 냄새가 섞여 있었습니다. 골목마다 배어있는 찌개 냄새와 아이들의 웃음소리가 오히려 저에게는 칼날처럼 날카롭게 다가왔습니다. 왜 하필 오늘, 왜 하필 이곳이었을까요? 운명이라는 짓궂은 각본가는 저를 다시 그 비극의 무대 위로 올려놓으려 하는 것 같았습니다. 숨을 들이마실 때마다 느껴지는 이물감에 저는 한참을 운전대를 잡은 채 멍하니 서 있어야만 했습니다. 지나가는 사람들의 시선도 바쁘게 움직이는 시계 바늘의 소리도 들리지 않는 정막 속에서 저는 오직 제 심장 소리만을 듣고 있었습니다. 그것은 경고이기도 했고 동시에 아직 끝나지 않은 이야기가 있음을 알리는 신호탄이기도 했습니다. 10년이라는 세월은 무서울이만치 많은 것을 변하게 하지만 그날의 기억만큼은 어제 일처럼 생생하게 제 영혼에 각인되어 있습니다. 제 인생의 가장 아름다웠던 시절, 저는 가장 믿었던 두 사람에게 영혼을 도둑 맞았습니다. 피보다 진한 우정을 나누었다고 믿었던 친구 미니와 평생의 반려자로 약속했던 남편, 그들이 함께 저를 기만하고 있었다는 사실을 알게 된 그날, 저의 세상은 속절없이 무너져 내렸습니다. 아무도 없는 텅 빈 집으로 돌아왔을 때 저를 맞이한 것은 서늘한 공기와 그들이 남기고 간 잔혹한 흔적들이었습니다. 옷장 속의 옷들은 무질서하게 헤쳐져 있었고 우리가 함께 꿈을 담아 모았던 통장들은 이미 그들의 손에 의해 텅 비어버린 뒤였지요. 그들은 단지 마음만을 배신한 것이 아니었습니다. 제가 땀 흘려 일궈온 삶의 기반마저 통째로 털어 야반도주를 감행한 것이었습니다. 도망치듯 떠난 그들의 발자취 끝에는 제가 감당해야 할 막대한 빚과 찢겨진 자존심만이 덩그러니 남겨져 있었습니다. 사랑한다는 말로 저를 안심시키던 남편의 목소리와 힘들 때마다 제 손을 잡아주던 친구의 온기가 사실은 저를 낭떠러지로 밀어넣기 위한 위장이었다는 사실이 저를 가장 괴롭혔습니다.
밤마다 천장이 무너져 내리는 환각에 시달리며 저는 인간에 대한 모든 신뢰를 상실한 채 껍데기만 남은 사람처럼 살아야 했습니다. 그들이 떠난 자리에는 독한 원망의 냄새만이 진동했고 저는 매일 아침 눈을 뜨는 것이 지옥보다 더한 고통이라고 느꼈습니다. 어떻게 사람이 사람에게 이토록 잔인할 수 있는지 그 질문에 대한 답을 찾지 못한 채 저는 매일 밤 눈물로 베갯니들 적셨습니다. 그들이 앗아간 것은 단순한 돈이 아니라 누군가를 다시 사랑하고 신뢰할 수 있는 저의 순수함 그 자체였습니다. 배신이라는 이름의 독은 서서히 제 온몸으로 퍼져나갔고 저는 그 독을 해독하기 위해 제 삶의 모든 것을 걸고 사투를 벌여야만 했습니다. 배신의 늪에서 빠져나오는 과정은 처절하다 못해 비참했습니다. 수중에 남은 것은 단돈 몇만 원과 갚아야 할 산더미 같은 빚뿐이었지요. 끼니를 거르는 것은 일상이었고 낡은 고시원 방 한 칸의 월세를 내지 못해 쫓겨날 위기에 처했던 적도 한두 번이 아니었습니다. 하지만 그 모진 시련 속에서도 저를 버티게 한 것은 그들에 대한 증오보다 더 강렬한 살아야겠다는 본능적인 의지였습니다. 낮에는 식당 주방에서 그릇을 닦고 밤에는 대리운전을 하며 잠을 쫓았습니다. 손마디가 트고 갈라져 피가 배어 나와도 저는 멈추지 않았습니다. 그렇게 바닥부터 기어 올라오며 저는 세상을 다시 배웠습니다. 화려한 수식어가 아닌 정직한 땀방울이 주는 가치를 깨닫게 된 것이지요. 그렇게 5년이 흐르고 10년이 흘렀습니다. 작은 공방에서 시작해 이제는 업계에서 인정받는 위치에 서기까지 저는 단 한순간도 과거에 나약했던 자신에게 자리를 내어주지 않았습니다. 고통은 저를 단단하게 재련했고 눈물은 저의 시야를 더욱 선명하게 만들어 주었습니다. 이제야 겨우 평온을 찾았다고 생각했는데 오늘 마주한 이 낯선 풍경이 다시금 저의 심장을 요동치게 합니다. 하지만 이제는 두렵지 않습니다. 저는 그 지옥 같은 시간을 견뎌내고 당당히 제 이름을 건 삶을 개척해냈으니까요. 저의 이 치열했던 고백이 누군가에게는 작은 위로가 되길 바랍니다. 만약 제 이야기가 당신의 마음에 닿아 긴 여운을 남겼다면 노을이 쓴 이 일기의 다음 장도 함께 해주시길 조용히 소망해 봅니다. 구독이라는 따스한 손길로 제 다음 행보를 지켜봐 주신다면 저는 더욱 힘을 내어 저의 진실한 삶을 기록해 나갈 수 있을 것입니다. 고난 뒤에 찾아오는 노을이 더 붉고 아름답듯 저의 이야기도 당신의 삶에 따스한 빛이 되기를 간절히 바랍니다. 이제 저는 차 문을 열고 내립니다. 10년 전의 악몽을 끝내기 위해 그리고 제 앞에 놓인 진실을 확인하기 위해 한 걸음을 내딛습니다. 운명이 저를 어디로 인도할지 모르겠지만 이번에는 도망치지 않고 그 끝을 마주해 보려 합니다. 배신당한 그날 이후로 제 가슴속에는 시퍼런 칼날 하나가 매일같이 자라나기 시작했습니다. 사랑했던 남편과 세상에서 유일하게 모든 비밀을 공유했던 친구가 동시에 제 등에 날카로운 비수를 꽂고 연기처럼 사라졌을 때 저는 제가 살던 견고한 세상이 통째로 무너져 내리는 파열음을 들었습니다. 처음 몇 년간은 그들을 향한 타오르는 증오만이 제가 하루를 버티게 하는 유일한 산소였고 삶을 지탱하는 유독한 동력이었습니다. 그들이 어디에서 어떤 추한 몰골로 살아가고 있을지 상상하며
제발 제가 겪은 고통의 수만 배에 달하는 비참하고 처절한 지옥 속에서 평생을 속죄하며 살아가기를 매일 밤 신에게 저주를 퍼부으며 기도를 올렸습니다. 복수라는 감정은 참으로 달콤하면서도 스스로를 서서히 갉아먹는 치명적인 독을 품은 환상이었고, 저는 그 환상을 현실로 구현하기 위해 제 영혼을 다 태워가며 독하게 마음을 다잡았습니다. 매일 아침 거울 속에 비친 수척한 제 얼굴을 보며 언젠가 그들 앞에 당당히 서서 그들의 몰락을 비웃어 주리라 수백 번도 더 맹세했습니다. 하지만 흐르는 세월은 참으로 오묘하고도 무서운 마법과도 같아서 켜켜이 쌓여가는 시간은 제 가슴 속 깊이 박혀있던 시퍼런 증오의 칼날을 조금씩 무디게 만들고 그 상처 입은 자리에 새로운 생명의 딱지를 앉혔습니다. 그들을 찾아내어 철저하게 응징하겠다는 일념 하나로 버텼던 그 고통스러운 시간들이 어느덧 저 자신의 성장을 위한 견고한 밑거름이자 발판으로 서서히 변모하기 시작한 것입니다. 죽음보다 깊은 고통이 조금씩 잦아들 무렵 저는 비로소 진실을 깨달았습니다. 진정한 복수란 그들의 불행을 내 눈으로 확인하는 저열한 기쁨이 아니라 그들이 감히 다시는 넘볼 수도 흉내낼 수도 없는 단단하고 빛나는 삶을 제가 스스로 완성해내는 것이라는 사실을 말입니다. 그렇게 저는 절망의 늪에서 한 발자국씩 기어나와 오로지 저 자신의 성공과 평온한 일상을 가꾸는 데에만 집중하며 10년이라는 긴 세월을 묵묵히 견뎌왔습니다. 이제는 더 이상 그들의 이름조차 기억의 저편으로 밀어낼 수 있을 만큼 제 삶은 고요하고도 우아한 빛으로 채워져 가고 있었습니다. 미움이라는 무거운 짐을 내려놓고 나니 비로소 제 자신이 보이기 시작하더군요. 그 미움이 저를 지탱하던 때보다 나 자신을 진정으로 긍정하게 된 지금의 제가 훨씬 더 강인해졌음을 온몸으로 느낍니다. 중요한 강연 일정을 모두 마치고 낯선 동네의 구불구불한 골목길을 지나던 중 저는 잠시 방향을 잃고 낯선 풍경 속에서 헤매게 되었습니다. 뜨거운 오후의 태양 아래 타는 듯한 갈증이 밀려왔고 목을 축일 수 있는 시원한 물 한 병이 간절해질 무렵 제 시야 끝에 아주 낡고 허름한 마트 하나가 기적처럼 걸려들었습니다. 동네 마트라는 이름조차 희미해진 빛바랜 간판은 세월의 모진 풍파를 온몸으로 받아낸 듯 위태롭게 매달려 바람이 불 때마다 삐걱거리고 있었고, 먼지가 두껍게 내려앉은 유리창 너머의 실내는 대낮임에도 불구하고 기분 나쁜 어스름과 어두운 그림자가 짙게 깔려 있었습니다. 낡은 문을 열고 안으로 들어서자마자 제 코끝을 가장 먼저 찌른 것은 눅눅한 곰팡내와 오래된 종이 상자들이 섭기를 머금고 서서히 썩어가는 특유의 퀴퀴하고 무거운 공기였습니다. 정적만이 가득한 마트 내부는 마치 시간이 멈춰버린 유령 도시의 한 귀퉁이를 떼어다 놓은 것처럼 기괴하고 적막했습니다. 낡은 진열대 위에는 유통기한조차 가늠하기 힘든 먼지 쌓인 통조림들과 색이 바랜 과자 봉지들이 제각각의 우울한 표정으로 덩그러니 놓여 있었고, 웅웅거리며 힘겹게 돌아가는 낡은 냉장고의 기계음만이 이 공간이 아직 폐쇄되지 않았음을 가느다랗게 증명하고 있었습니다. 이곳은 마치 세상의 발전 속도를 따라가지 못한 채 버려진 외딴 섬 같았습니다. 화려한 조명과 세련된 인테리어의 백화점이나 대형마트에만 익숙해진 제 눈에 이토록 초라하고
생동감 없는 공간은 설명하기 힘든 압박감과 기묘한 불안감으로 다가왔습니다. 공기 중에 떠다니는 먼지 입자들이 햇살 한 줌에 반짝이는 것조차 처량해 보일 정도였습니다. 저는 홀린 듯이 냉장고 구석에 놓인 생수 한 병을 집어들고 계산대를 향해 천천히 발걸음을 옮겼습니다. 한 걸음 뗄 때마다 삐걱거리는 나무 바닥의 비명소리가 적막한 공기를 찢어발겼고 저는 이유를 알 수 없는 서늘한 소름이 돋아 서둘러 이 기이한 장소를 벗어나고 싶다는 생각뿐이었습니다. 왜 이런 곳에 마트가 여전히 남아있는 것인지, 누가 이런 곳에서 물건을 사는지 의문이 꼬리에 꼬리를 물었습니다. 하지만 그 의문에 대한 해답은 곧 가장 잔인한 방식으로 제 눈앞에 드러날 준비를 하고 있었습니다. 계산대 앞에 다다랐을 때 저는 그곳에 미동도 없이 앉아있는 한 여인의 뒷모습을 마주하게 되었습니다. 그녀는 마치 세상의 모든 고통과 무게를 가녀린 어깨에 짊어진 듯 구부정한 자세로 앉아 깊은 잠에 빠진 것인지 혹은 영혼이 빠져나간 것인지 알 수 없는 상태로 고개를 숙이고 있었습니다. 푸석푸석하게 갈라진 머리카락은 관리받지 못한 채 아무렇게나 묶여 있었고 낡아서 보풀이 지저분하게 일어난 스웨터는 그녀의 초라하고 궁핍한 처지를 더욱 잔인하게 부각시키고 있었습니다. 제가 조심스럽게 생수를 계산대 위에 올려놓자 그녀는 마치 누군가에게 들키기라도 한 듯 소스라치게 놀라며 천천히 고개를 들었습니다. 그 순간 저는 심장이 그대로 멈춰버리는 것 같은 거대한 충격과 마주했습니다. 거칠게 갈라진 피부와 눈가에 깊게 파인 주름, 그리고 생기를 완전히 잃어버린 채 텅 비어버린 눈동자. 하지만 그 처참한 몰골의 윤곽 너머로 10년 전 제가 그토록 사랑하고 또 증오했던 그녀의 얼굴이 선명하게 겹쳐 보였습니다. 제 남편을 빼앗아 세상의 모든 행복을 다 가질 것처럼 도망쳤던 누구보다 화려하고 아름다웠던 저의 옛 친구가 지금 제 눈앞에 처참하게 부서진 모습으로 앉아 있었습니다. 그녀의 고운 손은 이제 물건의 바코드를 찍는 것조차 힘겨워 보일 만큼 마디마다 굵게 붉어져 있었고 손톱 밑에 낀 거뭇한 때와 거친 굳은 살은 그녀가 지난 10년이라는 세월 동안 얼마나 고단하고 밑바닥 같은 삶을 살아왔는지를 소리 없이 웅변하고 있었습니다. 저는 그 자리에 얼어붙은 채 숨조차 제대로 쉬지 못했습니다. 상상 속에서 수만 번도 넘게 그렸던 통쾌한 복수의 순간이었지만 막상 마주한 그녀의 비참함은 제게 승리감이 아닌 서늘한 슬픔과 거대한 허망함을 안겨주었습니다. 그토록 나를 아프게 했던 사람이 고작 이런 삶을 살기 위해 나를 배신했던 것일까 하는 허탈함이 밀려왔습니다. 그녀는 아직 저를 알아보지 못한 채 초점 없는 눈으로 힘겹게 계산기의 숫자를 누르고 있었습니다. 그녀의 낮은 콧노래가 들리는 듯 했지만 그것은 노래가 아니라 삶의 무게를 견디지 못한 가느다란 신음처럼 들렸습니다. 저는 그녀의 이름을 부르려다 멈췄습니다. 그 이름을 부르는 순간 제가 쌓아온 평온한 성벽이 무너져 내릴 것만 같았기 때문입니다. 먼지 냄새가 눅진하게 내려앉은 낡은 마트의 공기는 무겁기만 했습니다. 매대 위를 굴러다니는 마른 먼지 사이로 투박한 생필품들을 하나둘 내려놓던 중이었습니다. 삑 소리를 내며 바코드를 찍던 여인이 문득 고개를 들었습니다. 찰나의 순간 심장이 덜컥 내려앉는 기분을 느꼈습니다.
10년이라는 세월은 제가 기억하던 그녀의 생기를 깡그리 앗아간 듯 했습니다. 한때는 누구보다 화려한 꽃을 시기하며 제 남편의 마음을 훔쳤던 그녀의 뺨은 이제 가뭄든 논바닥처럼 갈라져 있었고 그 맑던 눈동자에는 깊은 수렁 같은 그늘만이 가득했습니다. 우리는 서로를 알아본 순간 마치 시간이 멈춘 듯 아무런 말도 할 수 없었습니다. 배신과 분노로 점철되었던 지난날의 기억들이 파도처럼 밀려왔지만 정작 제 앞에 서 있는 존재는 증오조차 사치로 느껴질 만큼 초라해져 있었습니다. 그녀의 손가락은 무언가에 겁을 먹은 듯 파르르 떨리고 있었고 저를 바라보는 시선은 갈 곳을 잃은 채 허공을 헤매었습니다. 10년 전 제 남편의 손을 잡고 밤안개 속으로 비겁하게 사라지던 그 당당함은 어디로 가버린 것일까요? 빛바랜 앞치마를 두른 채 구부정한 자세로 서 있는 그녀의 모습에서 저는 제가 그토록 오랫동안 품어왔던 복수심이 얼마나 허망한 것이었는지를 깨달았습니다. 그녀는 이미 스스로가 선택한 삶의 지옥에서 충분히 타버린 죄와 같았으니까요. 정적 속에서 저는 그녀의 거친 숨소리를 들었습니다. 그것은 삶의 무게에 짓눌린 이가 내뱉는 고통스러운 신음과도 같아 제 가슴 한구석을 서늘하게 훑고 지나갔습니다. 그녀의 초라한 행색을 마주하자 그동안 바람결에 조각조각 들려왔던 흉흉한 소문들이 머릿속에서 하나의 가림으로 완성되기 시작했습니다. 사랑이라 믿으며 도망쳤던 그 남자는 결국 노름의 늪에서 헤어나오지 못한 채 파멸의 길을 걸었다고 했습니다. 그가 그녀에게 휘두른 것은 달콤한 미러가 아니라 차가운 폭력이었고 그들이 머물던 보금자리는 빚쟁이들의 고함과 절망으로 채워졌다는 이야기를 건너 들었었지요. 좁고 외진 시골 마을의 마트 구석에서 숨어 지내듯 일하는 그녀의 모습은 그 소문들이 결코 과장이 아니었음을 증명하고 있었습니다. 한때는 저의 소중한 것을 빼앗아가면 영원히 행복할 줄 알았겠지요. 하지만 타인의 불행 위에 세운 성벽은 모래성보다도 쉽게 허물어지는 법입니다. 그녀가 겪었을 고통의 시간들이 겹겹이 쌓인 주름 속에 고스란히 박혀 있었습니다. 도망치듯 숨어 지내며 누군가의 눈을 피해야만 했던 세월이 얼마나 고단했을지 짐작조차 되지 않았습니다. 남편이라 불리던 그 남자는 아마도 그녀를 동반자가 아닌 자신의 비루한 실패를 화풀이할 대상으로 여기며 무너뜨렸을 테지요. 사방이 막힌 방 안에서 홀로 신음하며 눈물을 삼켰을 그녀의 밤들이 제 눈앞에 선명하게 그려졌습니다. 비참함은 전염되는 것인지 그녀를 바라보는 제 마음 한구석에도 서늘한 연민과 씁쓸함이 동시에 피어올랐습니다. 그것은 결코 용서의 마음이 아니었습니다. 그저 한 인간이 스스로 판 함정에서 서서히 망가져가는 과정을 지켜봐야 하는 목격자로서의 비극일 뿐이었습니다. 저는 조용히 지갑을 열어 5만 원권 지폐 한 장을 꺼냈습니다. 그녀의 낡은 계산기에는 보잘것없는 금액이 찍혀 있었지만 거스름돈은 필요 없다는 무언의 표시였습니다. 당황한 그녀가 떨리는 손으로 거스름돈을 챙겨주려 서둘렀지만 마디마다 굳은 살이 박인 그 손끝은 낙엽처럼 흔들려 동전 하나조차 제대로 짚지 못했습니다. 저는 그 가련한 손등 위에 제 손을 가만히 얹으며 나지막이 의졸였습니다. 괜찮으니 그냥 두라고요. 그 짧은 한마디는
제가 그녀에게 줄 수 있는 가장 잔인하고도 우아한 복수였습니다. 더 이상 당신에 대한 미움조차 남지 않았다는, 이제는 당신의 비참함이 내 삶에 어떤 영향도 끼치지 못한다는 완벽한 선언이었지요. 그녀의 눈에서 굵은 눈물방울이 툭 떨어져 지저분한 계산대 위로 번져나갔습니다. 저는 미련 없이 마트를 빠져나왔습니다. 등 뒤로 느껴지는 그녀의 억눌린 흐느낌을 뒤로한 채 붉게 물든 노을을 향해 천천히 걸음을 옮겼습니다. 한때 제 세상을 무너뜨렸던 사람을 향해 베푼 친절은 결국 저를 과거의 사슬로부터 영원히 해방해 주었습니다. 무거운 짐을 내려놓은 듯 어깨가 가벼워졌고, 이제야 비로소 저의 10년 전 겨울이 끝나고 따스한 봄이 찾아오는 것만 같았습니다. 제 이야기가 당신의 마음에 작은 위로의 파동을 일으켰기를 바랍니다. 이 쓸쓸하고도 아름다운 삶의 기록을 계속해서 함께 해주시길 원하신다면 구독을 통해 저의 남은 계절들을 함께 나누어 주십시오. 당신의 곁에서 노을처럼 따스한 이야기를 이어가겠습니다. 낡고 삐걱거리는 마트의 자동문이 등 뒤에서 닫힐 때 제 콧등을 스친 것은 비릿한 냉동고의 냄새가 아니라 오랫동안 잊고 지냈던 서늘하고도 맑은 밤 공기였습니다. 10년이라는 긴 세월을 돌고 돌아 마주한 그녀의 모습은 제가 상상했던 그 어떤 비극보다도 처연하고 초라했습니다. 한때 나의 가장 소중한 것들을 앗아갔던 그 당당함은 간데없고, 낡은 앞치마를 두른 채 고단한 삶의 무게에 짓눌려 허덕이는 한 중년 여인의 고단함만이 그 자리에 남겨져 있었습니다. 저는 그 차가운 형광등 아래에서 깨달았습니다. 그녀는 이미 자신이 선택한 그 욕망의 대가로 지옥을 살아가고 있었다는 것을요. 사랑이라 믿었던 배신은 10년의 세월 동안 서서히 녹슬어 그녀의 영혼을 갉아먹었고, 이제 그녀에게 남은 것은 구차한 생존을 위한 비루한 몸짓뿐이었습니다. 반면 저는 그 고통의 터널을 지나오며 저만의 숲을 가꾸었고, 이제는 타인의 불행을 보며 고소해하지 않아도 될 만큼 충분히 단단하고 따뜻한 영혼을 갖게 되었습니다. 진정한 복수란 상대방이 불행해지는 것을 지켜보는 것이 아니라 상대방의 존재 자체가 내 삶에 아무런 영향을 미치지 못할 만큼 내가 온전히 행복해지는 것임을 비로소 알게 된 것입니다. 마트 주차장을 가득 채운 주황빛 가로등 아래를 걸으며 저는 비로소 가슴속 응어리가 연기처럼 흩어지는 해방감을 느꼈습니다. 그녀는 여전히 그 어두운 마트의 구석에서 벗어나지 못하겠지만, 저는 이제 저를 기다리는 안온한 집으로, 사랑하는 사람들의 온기가 있는 나의 천국으로 당당히 걸어 들어갑니다. 어제의 슬픔은 오늘로 종결되었고, 저의 새로운 생은 이제 막 찬란한 서막을 올리고 있었습니다. 저는 이제 더 이상 과거의 유령을 뒤쫓지 않으며 오직 제 앞에 펼쳐진 투명한 미래만을 사랑하며 살아갈 것입니다.